สวัสดีครับผม เช้านี้ที่สกลนคร เสน่ห์อิ่มบุญสุ สวัสดีเอฟซีทั่วโลกเด้อ อยู่ในมือผมนี่คือ สมอพิเภก หรือสกลนครเรียกหมากแหน สรรพคุณทางยามีอะไรบ้าง มาดูด้วยกัน ว่าสมุนไพรสมอพิเภกนี่เฮ็ดหยังได้ ซ่อยหยังได้ ครับผม นี่คือสมอพิเภก หรือหมากแหนนะพี่น้องเด้อ หมากแหนเป็นลักษณะนี้ กลมๆ หมากแหนจะมีสองชนิด แบบเป็นปีกและหมากกลมเด้อ อันนี้สมอพิเภก สรรพคุณทางยา เพิ่นเฮ็ดหยังได้ ซ่อยหยังได้ จะเล่าสู่ฟัง ตอนนี้ยายบัวพันธุ์กำลังเก็บอยู่เด้อ สรรพคุณทางยา เพิ่นสามารถช่วยไปบรรเทาอาการ เกี่ยวกับพวกหอบ พวกหืดเด้อ ไผเป็นหอบเป็นหืด ลองหาต้มกินลองเบิ่ง ส่วนนี้คือลำต้นของเพิ่นเด้อ เป็นไม้ขนาดกลางเด้อพี่น้องเด้อ ใบของเพิ่นเด้อ ตาเสน่ห์ ใบ แต่จะเป็นใบแห้งนะ นี่ใบแห้ง อยู่ข้างบนใบสด เก็บให้บ่ได้พี่น้องเอ้ย สรรพคุณทางยา ใส่ส่วนหมากของเพิ่นนี่นะ ต้มอยู่ต้มกิน จะไปบรรเทาอาการหอบหืดได้อย่างดีนะ เพิ่นยังสามารถช่วยไปบรรเทาอาการพวกดีซ่านเด้อ ตาเหลือง ตัวเหลือง ให้ท่านถากเอาแก่นของเพิ่นนี่ก็ได้พี่น้องเนี่ย หรือจะเอาหมากมันก็ได้ เอาหมากเอาแก่นผสมกันไป บรรเทาอาการโรคดีซ่าน ตาเหลือง ตัวเหลืองได้อย่างดีเด้อ ลองหาต้มกินเบิ่ง แก่นหมาก เพิ่นยังสามารถช่วยไปบรรเทาอาการเกี่ยวกับพวกเบาหวาน ความดันเด้อ ไผเป็นเบาหวานความดัน ลองหาต้มกินเบิ่ง เพิ่นยังสามารถช่วยไปบรรเทาอาการพวกท้องผูก ไขมันในตับ ไขมันในลำไส้ ท้องผูกถ่ายบ่ออก หมากสมอพิเภกนี้ มะขามป้อม สมอไทย ต้มรวมกัน เขาเรียกว่าสูตรตีผลา จะไปล้างไขมันในตับ ในลำไส้เฮาได้อย่างดีนะพี่น้องเด้อ สำหรับท่านใดที่ไขมันสูง ลองหาเฮ็ดลองเบิ่งนะพี่น้องเด้อ หรือเบาหวานและความดัน เปลือกของเพิ่นยังเอามาบรรเทาอาการพวกแผลผุพอง แผลเน่าเปื่อย เอาเปลือกของเพิ่นมาต้มเด้อ ถากเอาเปลือกของเพิ่นมาต้ม แล้วไปล้างแผลผุพอง แผลเน่าเปื่อย แก้ปวดท้อง ท้องเป็นบิด ปวดท้องอย่างรุนแรงแต่ถ่ายไม่ออก ลองหาต้มกินเบิ่งเด้อ สมอพิเภกหรือสมอหมากแหนนี้ เพิ่นสามารถช่วยบรรเทาอาการได้อย่างดีเด้อ ก่อนกินก่อนใช้อย่าฟ้าวเชื่อผมเด้อ ให้ศึกษาเพิ่มเติมก่อน จั่งหาอยู่จั่งหากิน กินแล้วให้ท่านอยู่ดีมีแฮง อย่าเจ็บอย่าไข้ สุขภาพแข็งแรงครับผม ขอบพระคุณครับ